ในมหาปัตตานสูตร ผูกถ้วน 2 ทีฆนิกาย ฟังต่อไปนะครับ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เป๋นปริวารแห่งบูราจนะปิระตังหลาย มีอนุเวลากัสสปะเป๋นประธาน แห่งมหาอักขวกาตังสี่เป๋นประธานะ วันนั้นก็เป๋นวันอุโปสถศีลเดือนเพ็ญ ในเมื่อสาวกาสันนิปาตะ และมีดังอั้น พระพุทธเจ้าก็สำแดงยังโอวาทปาติโมกข์ด้วยคาถาสามอัน มีต้นว่า ขันติปรมัง ตะโป ทิฏฐิขา นิพพานัง ปรมัง วัฏันติ พุทธา ดังนี้ พระพุทธเจ้าอาศัยซึ่งสาวกสันนิปาตะปางนั้น จึงเตสนาว่า มัยหัง ภิกขะเว เอตระติ เอโก สาวกานัง สันนิปาโต อโหสิ อัคคะ เตจะสานิ ภิกขุสัตตานิ ดังนี้ สาวกสันนิปาตะปริเฉทะละเต้าแล้ว เต้านี้ก่อน พระพุทธเจ้าเตสนาสำแดงยังสาวกสันนิปาตะปริเฉทด้วยประก๋านดังนี้ ตี้นั้นจักสำแดงยังอุปาทกปริเฉทะโล จึงเตสนาว่า วิปัสสิสะ ภิกขะเว ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โก ภะวิกขุ อุปาทะโก อโหสิ กะกุฏาปะทะโก ภิกขะเว ดูกราภิกษุตังหลาย ภิกขุต๋นอุปถากพระวิปัสสีสัมมาสัมพุทธเจ้า ปรากฏด้วยนามวิเศษจื้อว่าอาโสกะ เป๋นพระพุทธอุปถากอันมั่นอันเตี้ยงวิเศษกว่าภิกขุตังหลายตังมวล และภิกขุต๋นอุปถากพระสิกขีสัมมาสัมพุทธเจ้านั้นจื้อมังคละอุปถากต๋นอันยิ่งกว่าภิกขุตังหลาย และภิกขุต๋นอุปถากพระพุทธเจ้าเวสสะภูนั้นมีจื้อว่าอุปสันเต ปสันโตภิกขุ และอุปถากพระพุทธเจ้ากกุสันทะนั้นจื้อพุทธิโจ ภิกขุต๋นอุปถากพระพุทธเจ้าโกณกมานาจื้อโสทิโจ ภิกขุอุปถากพระกัสสปะสัมมาสัมพุทธเจ้าจื้อสัมปามิโต ปรากฏเป๋นพุทธอุปถากต๋นอันยิ่งกว่าภิกขุตังหลายตังมวล และมัยหัง ภิกขะเว ดูกราภิกษุตังหลาย ภิกขุต๋นจื้ออานันทะ เป๋นพระพุทธอุปถากพระตถาคตะ ปรากฏยิ่งกว่าภิกขุตังหลาย ในกาละบัดนี้ กำมีต้นว่า มัยหัง ภิกขะเว เอตระหิ อานนท์ อานันโต นี้พระพุทธเจ้าอาศัยซึ่งสาวกาแห่งอานันทะ เป๋นพุทธอุปถากจุวันตั้งแต่อารัมภะ คือเปียรอันต๋นปรารภ คือเป๋นปฐมะนั้นไปตราบเถิงปรินิพพานแห่งพระพุทธเจ้าแล้วก็กล่าวว่า ภะคะวะโต หิ ปะทาโพธิยัง อานิ พุทธาอุปถากะ อะเหสุง แต่และกาละตั้งแต่ปฐมวัสสาอันได้ตรัสผญาสัพพัญญูตัญญาณ นับไปหน้าตราบเถิงวัสสาอันปรินิพพานแล้ว 45 วัสสา ปรากฏหื้อเป๋นโพธิ 15 วัสสาอันต้นจื้อปฐมโพธิ 15 วัสสาอันถ้วนสองจื้อมัชฌิมาโพธิ 15 วัสสาอันถ้วนสามจื้อปัจฉิมโพธิลำเปิง ลำโพธิสามอันนั้น ในปฐมโพธินั้น ภิกขุตังหลายอุปถากพระพุทธเจ้า งก็มีมากนักหลาย เปิงฮู้ต๋ามดังอรรถกถาดังนี้ เอกทานกัสสะมะโล ภิกขุต๋นจื้อว่านาคาสมาละ ก็อุปัฏฐากพระพุทธเจ้า จึงถือเอายังบาตรและผ้าแห่งพระพุทธเจ้าจะเดินไปในบางคาบ เอกทานาทิโก บางคาบเจ้าภิกขุต๋นจื้อนาคิกะอุปัฏฐาก และเอกทาอุปวาลโน บางคาบอุปวานะภิกขุก็อุปัฏฐาก บางคาบสุนักขะอุปัฏฐาก และเอกทาจุโน จุโตสมานุเตโส บางคาบสมานุกะเตสะ คือต๋นจื้อสุนันทะอุปัฏฐาก เอกทาสาวโก บางคาบสาวกะภิกขุอุปัฏฐาก เอกทาเมขิโย บางคาบเม ขิยะภิกษุอุปัฏฐาก พญาตารามเถระเจ้าฝูงนั้น ในกาละอันนึ่งพระพุทธเจ้า เตียวตางไปโดยนักขัสสมาเถระ ไปเถิงหนตางสองแง่ดังอั้น เจ้าก็เว้นลงจากตาง และก็กล่าวว่า ภันเต ข้าแด่พระพุทธเจ้า กัสสามิ ข้าจักไปด้วยหนตางอันนี้แล ว่าดังอั้น พระพุทธเจ้าจึงกล่าวว่า ดูกราภิกขุ เอหิ ต้านจุ่งมาเต๊อะ กัสสามะ เฮาจักไปหนตางอันนี้แล พระก็ พระว่าเถระเจ้าก็บ่ฟังกำพระเจ้า ยังกล่าวว่า หัตถะควรแล ภะคะวา พระพุทธเจ้า เอาบาตรและผ้าแห่งพระเต๊อะ กัสสามิ ผู้ข้าจักไปด้วยหนตางอันนี้ ว่าอั้นแล้วก็ปรารภเปื้อจักวางยังบาตรและผ้าแห่งพระพุทธเจ้าไว้เหนือแผ่นดินหั้นแล อะถะ เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูราภิกขุตังหลาย ต้านจุ่งเอามาเต๊อะ ว่าดังอั้นแล้ว พระเจ้าก็ฮับเอายังบาตรและผ้าจากเถระเจ้าแล้วก็เสด็จไปจะแล อาปาภิ ภิกขุโน อิตาเรนะ อามัคเคนะ กัจฉาโต ในเมื่อพระเจ้านาคสมา อาละภิกขุอันปราศจากพระพุทธเจ้าและหนีไปโดยหนตางอันอื่น สันเนโจ โจ โจโล อันว่า โจรตังหลายก็จ้วงจิงเอายังบาตรและผ้าแห่งเถระเจ้าต๋นนั้นแล้วก็ตี๋ยาอุตตมัง คือว่าหัวหื้อแตกไปแล เมื่อดังอั้นเถระเจ้าจึงรำเปิงว่า ปุคคละผู้ใดผู้อื่นป้วยจักเปิงแก่กูก็หื้อแตกไปแล เมื่อดังอั้นเถระเจ้าก็รำเปิง ก็มีแล เต้ามีแต่พระพุทธเจ้าหากเป๋นตี้เปิ้งแก่กูในกาละบัดนี้ รำเปิงดังอั้นแล้ว เถระเจ้าหากมีเลือดออกมาแต่หัวมากนัก ก็เข้าไปสู่สำนักพระพุทธเจ้า ในเมื่อพระพุทธเจ้าถามว่า ดูราภิกขุ ต้านนาป้วยมีเลือดไหลหลั่งทางย้อยลงมาดังฤๅจา เถระเจ้าจึงกล่าวยังประวัติเหตุอย่างนั้นแก่พระพุทธเจ้า นะถะ เมื่อนั้นพระพุทธเจ้าจึงเล่าลมด้วยกำว่าดังนี้ ดูราภิกขุ มากินตะหยี ต้านนาอย่าได้น้อยใจ๋เต๊อะ กูตถาคตะหากแขวดฮู้ยังเหตุอย่างนั้นแล้ว ก็จึงห้ามมาสังต้าน และกูก็ห้ามต้านแล้ว ต้านก็หากยังไป ก็จึงได้เสียเสวยตุ๊กข์เป๋นสันนี้แล ตุ๊กข์อันนี้ ร้อยหากเกิดมีแต่วิบากกรรมแห่งต้าน และต้านอย่าได้น้อยใจ๋นักกว่าเจ้นเต๊อะ พระพุทธเจ้าเล่าลมด้วยกำสันนี้ เอกตาปณะภะคะวา ในกาละอันนึ่ง เล่าพระพุทธเจ้าจะเดินไปด้วยเจ้าเมธิยะเถร ดังอั้นก็ไปสู่บ้านอันนึ่งจื้อจันตกามะ อันมีในปายินสังกวานิคาถา มีขียาละเถรเจ้าก็จะเดินไปเอาข้าวปิณฑบาตในสันนาตุตกามแล้วก็ไปหันยังปาวานะ คือป่าไม้ม่วงอันนึ่งตี้ใก้ฝั่งแม่น้ำ แล้วก็กล่าวดังนี้ว่า ภะคะวา พระพุทธเจ้า จุ่งเอาบาตรและผ้าเต๊อะ ผู้ข้าจักอยู่กระตำสมณกรรมในอัมพวะตี้นี้ ว่าดังอั้น พระพุทธเจ้าก็ห้ามเสียสามตี้แล้วก็ยังบ่ฟัง เถระเจ้าก็ยังไปปฏิบัติธรรมในอามาวนะตี้นั้นนา อกุศลาวิตกะตังหลาย มีกามาวิตกะตังหลาย หากครอบงำยังจิต ก็บ่อาจหื้อสมาธิเกิดเป๋นยิ่ง ลุกจากตี้นั้นแล้วก็ไปต๋ามพระพุทธเจ้า ก็บอกเหตุอย่างเยี่ยงนั้นแล พระพุทธเจ้าจึงกล่าวว่า ดูราภิกขุ ตูกูตถาคตะก็แขดกฎหมาย ฮู้ยังเหตุอย่างนั้นแล้วก็จึงห้ามต้าน ต๋อนนั้นพระก็ตรัสไปสู่เมืองสาวัตถีด้วยลำดับหนตาง ตถานกัลลกุฏิปริเวณะปัญญัตติปุทธาสเน นิสินโน เมื่อพระพุทธเจ้าเสด็จรอดเจตวันแล้ว หากมีภิกขุตังหลายหากแวดล้อมเป๋นปริวารเหนือวันนาพุทธอาสนะ อันแต่งตั้งไว้ในปริเวณะแห่งกัณฑกุฏิแล้วก็จ๋าซึ่งภิกขุตังหลายว่า จำ ตังหลายว่า ภิกขเว ดูราภิกขุตังหลาย อิตานะมันนะหิ มหาละเก ในกาละบัดนั้น กูตถาคตะมีวัยอันเฒ่าแก่นักแล้ว ในเมื่อพระตถาคตะกล่าวว่า อิมินา มัคเคนา กัจฉามา เฮาจุ่งไปหนตางนี้เต๊อะ ว่าดังอั้น ภิกขุบางพ่องก็บ่ฟัง ก็ยังหนีไปโดยหนตางอันอื่น เอกัส